จมเรียบสู้ลูกเนี่ยต่อคณีย์งานในยังมาจูบจุ่มคณีย์มาดองตีดดำใบศักษาประจำตูคล้ายจมูกคณีย์วันใต้บนปีได้ยังจับประดามศักษาประจำตูยมกรันติจังสู้ลูกเนี่ยถ้าตาลูกเนี่ยสุขสบายเจ้าครองครัวซาบอลลูกเนี่ยวิ่งตายยังไม่ได้แต่พวกคือต้องคณีย์สุขสบายยมรุ่งเพิ่งท้าลูกเนี่ยต่อคณีย์นึกถึงไปแต่เลือกประจำจ้าดำใบอัตรงอายประเทียนศึกได้สักสามดาวโลกเนี่ยต้องออกคณีย์ไงนี้ยื่นมาศึกษาเรียนประตูรวมคณีย์ดำใบสำลักมือทัดท้าเอาไว้ได้เชื่อบุญนองผาตีบอกประจำจ้ายื่นดังไฮท่าตัวได้กาลนี้จะเปลี่ยนประมาณชั่วน้ำคนลองเลยยื่นมีนักคลาก็มีน้ำนอนในครองชุบตาในคลาสก็บางชุบฉลองกัดนั่งชุบตุกนุบานจะเจริญได้เมียนในครองชุบตบพวกเกย์ให้ตุกนุบานน้อยให้ได้เพื่อพวกเกย์ปีบ้าเมนเทนสมัยกาต้องเอาหน่อยปัจจัยยมรุ่งปังท่าตุกใบจะยังชุบนั่งปัญหาต้องเอาหนุกเมียนนั่งบันเตียงยืงเอายืงเคลียจบหรือเอายืงเคลียใจปีบ่มนองผาตีบอกเรียจมจ่าตุกใบจะยังพวกพฤษปีคลายยืงประพฤติได้อัดประญายืงทุกข์ข้อกิจการคลาคลาได้เหมือนกอบหาตีบอกเรียก็ปัญไตกิจการได้ยืงทุกข์นู้เหมือนบ้านบุ๋มพลายบุ๋มน้องประหารตีบอกเรียจำใจในขนมชวนบางยืงตีหายก็เหมือนบ้านบุ๋มพลายสิ่งใดเมตตาเราบอกเรียสำหรับชีวิตบางยืงนะยมจังลูกเนี่ยสำลักมือติดชนชีตอิสานบุลูกเนี่ยสำลักมือตะขนมตะชนชิตอิสราเอลปีมวยเปลือยตะมวยเปลือยเกตายตายประพฤติอำเภอบาปตัวนั่งประหารตีบอกเพื่อชิมชาได้คือเอาไอ้กีคลีดเฉ่งช่างง่ายปีเพื่อชิมชาโดยซาใต้จุ่มเรือเราบอกพวกเก็บตัวได้กีจังดาโดยครูนัยกีจังครุบครองโดยครูนัยกีจังรู้นึกโดยครูนัยกีจังพึ่งไปในเลยชีวิตบอกเกิดโดยครูนัยนู่นหายได้ทั่วไอ้เกี่ยแค่จบจนกาลเกี่ยใบตือทั่วตามสักเดือดตีเกี่ยกรุบเอาไว้ได้เหมือนกู้กรุบให้เกี่ยทวายบังคมเอาไว้ได้กู้เหมือนกู้ทวายบังคมทั่วเอาไอ้พวกเกี่ยเคลียดง่ายเจงปีเปรียหายแค่แต่ขนมอำเภอบ้านวันนี้กรุบเปิลได้เกี่ยตลอดมาวิ่งยังเคยยังพี่ประหารตีบอกเปรียจิมชะปองมีดอมนอฟังเลียประคอดำไปเอาปุกเกบยื่นมือศึกษาแปลกปีในขนมสปอนไปไต่ไปเมียนเรื่องมวยได้ใจอัมปีได้เพลงซูเมียนไปอัมตูธาบ่าสเตรย์มันเนี่ยอัมปีสเตรย์มันเนี่ยได้บัดบัดประมวยกะให้เปี้ยได้กอดโรคเคยมีกอดสบายจัดเหมือนเทนជាជាងប្រាក់ដែលគាត់មានច្រើននោះទៅទៀតពីព្រោះគាត់សប្បាយចិត្តនឹងប្រាក់ដែលគាត់បាត់ហ្នឹងឯងគាត់មិនចង់ឲ្យប្រាក់ណាមួយរបស់គាត់ត្រូវបានបាត់ទេនោះមិនមានន័យថាគាត់មិនសប្បាយចិត្តនឹងប្រាក់ដែលច្រើនដែលគាត់មាននោះទេប៉ុន្តែគាត់មិនចង់ឲ្យប្រាក់ណាមួយរបស់គាត់ត្រូវបានបាត់បង់នោះឡើយនោះបង្ហាញអំពីការសប្បាយចិត្តនៅពេលដែលគាត់ឃើញប្រាក់នោះរកឃើញប្រាក់នោះមកវិញហើយព្រះជាម្ចាស់ទ្រង់ក៏មានអំណរនៅពេលដែលយើងតគ្នាបានបែរទៅរកព្រះអង្គវិញដូច្នេះគ្រប់ទាំងកំហុសទាំងឡាយដែលយើងធ្វើគ្រប់ទាំងបញ្ហាដែលយើងជួបប្រទះมันបានបំផ្លាញបំណងផាតីរបស់ព្រះនៅក្នុងជីវិតរបស់យើងมันបានបំផ្លាញប្រហារតីមេត្តាករណារបស់ព្រះនៅសម្រាប់ជីវិតរបស់យើងនោះឡើយយើងចាំថានៅឆ្នាំ700ជាងស្រុកអ៊ីស្រាអែលត្រូវបានរលាយដោយសារតែកងទ័ពអាសេរីនៅក្នុងឆ្នាំ500ជាងស្រុកយូដាត្រូវបានរលាយដោយសារតែក្រុងបាប៊ីឡូនចាប់ដើមឡើងមកគ្រប់គ្រងហើយក្រុងបាប៊ីឡូនចាប់ដើមគៀជនជាតិទាំងអស់ជនជាតិយូដាទាំងអស់និងជនជាតិអ៊ីស្រាអែលទៅធ្វើជាជាស្គរនៅក្នុងស្រុកបាប៊ីឡូនហើយពួកគេរងទុក្ខយ៉ាងខ្លាំងពួកគេជួបនឹងទុក្ខលំបាកពួកគេនឿយហត់
ពួកគេត្រូវការត្រូវបានគៀបសង្កត់ពួកគេមានបញ្ហានៅក្នុងជីវិតដែលធ្វើឲ្យពួកគេលំបាកយ៉ាងខ្លាំងនៅក្នុងជីវិតរបស់ពួកគេសឹងតែរកពេលដើម្បីងាកចេញពីទុក្ខលំបាកនោះមិនបានប៉ុន្តែមានព្យាការីម្នាក់លោកបាននឹកឃើញអំពីបំណងផាតីរបស់ព្រះជាម្ចាស់ទោះបីជាជនជាតិអ៊ីស្រាអែលធ្លាក់ទៅក្នុងការទាំងអស់នោះតែប្រហារតីរបស់ព្រះជាម្ចាស់សម្រាប់ជនជាតិអ៊ីស្រាអែលនឹងមិនបាត់បង់បងនោះឡើយទោះបីជាជនជាតិអ៊ីស្រាអែលធ្លាក់បែបនោះប៉ុន្តែសេចក្តីសន្យារបស់ព្រះអង្គជាមួយនឹងដាវីតមិនរលាយសោះឡើយព្រះអង្គនៅតែរក្សាសេចក្តីសន្យារបស់ព្រះអង្គជាមួយនឹងដាវីតនៅតែចង់ឃើញពូជពង្សមួយកើតចេញពីត្រកូលរបស់ដាវីតទោះបីជាជនជាតិអ៊ីស្រាអែលបានប្រព្រឹត្តអំពើបាបហើយងាកចេញពីព្រះអង្គប៉ុន្តែព្រះហឫទ័យរបស់ព្រះអង្គនៅតែស្មោះត្រង់ចំពោះសេចក្តីសន្យារបស់ព្រះអង្គចំពោះព្រះហឫទ័យមេត្តាករុណារបស់ព្រះអង្គចំពោះប្រជារាស្ត្ររបស់ព្រះអង្គមានព្យាការីម្នាក់ដែលងើបឡើងនៅសម័យនោះគឺលោកយេរេមីលោកបានសរសេរនៅក្នុងសភៅមួយគឺសភៅបរទេពបើលោកអ្នកមានព្រះគម្ពីរលោកអ្នកអាចបើកជាមួយខ្ញុំនៅក្នុងសភៅបរទេពជំពូកទី3ខទី19និង20ពេលលោកយេរេមីបានថ្លែងថាពេលខ្ញុំនឹកដល់ទុក្ខលំបាកនិងភាពតែលតោលដែលខ្ញុំជួបប្រទះនោះចិត្តខ្ញុំឈឺចាប់ខ្លាំងខ្លោចផ្សាក្រៃលែងទោះបើបីខ្ញុំខំបំភ្លេចទុក្ខលំបាកនេះក្តីក៏ខ្ញុំនៅតែនឹកឃើញជានិច្ចដូច្នេះយេរេមីក៏ត្រូវបានគេគៀធ្វើជាទាសករនៅក្នុងក្រុងបាប៊ីឡូននៅសម័យនោះដែរហើយលោកពិតជាទទួលរងទុក្ខលំបាកនៅក្នុងជីវិតលោកពិតជាទទួលរងនឹងការគៀបសង្កត់ថ្វាក់ការធ្វើទុក្ខមិនបុកម្នេញពីសំណាក់ក្រុងបាប៊ីឡូនប៉ុន្តែពេលដែលលោកចាប់ផ្ដើមឈឺចាប់លោកនឹកឃើញថាគួរប្រជាជនអ៊ីស្រាអែលគួរតែចេញអំពីការឈឺចាប់នោះឯងមិនគួរណាដែលប្រជាជនដែលជាប្រជារាស្ត្ររបស់ព្រះជាម្ចាស់ទៅរងនឹងការឈឺចាប់បែបនេះលោកនឹកឃើញទៅដល់ព្រះជាម្ចាស់ប៉ុន្តែទោះបីជាលោកចង់ចេញអំពីការឈឺចាប់ទាំងអស់ក៏លោកបានថ្លែងថាខ្ញុំមិនអាចបំភ្លេចការឈឺចាប់នោះបានការឈឺចាប់នោះតែងតែរំលឹកទៅដល់លោកជារៀងរាល់ថ្ងៃពីព្រោះតែការឈឺចាប់នោះបានគៀបសង្កត់ទៅដល់ជីវិតរបស់លោកផ្ទាល់ធ្វើឲ្យលោកពិបាកនឹងចាក់ចេញអំពីការឈឺចាប់នោះឯងមានរឿងជាច្រើនដែលជាប់នៅក្នុងជីវិតរបស់យើងដែលយើងពិបាកនឹងបំភ្លេចវានៅក្នុងជីវិតរបស់យើងពីព្រោះតែវាធ្វើឲ្យយើងឈឺចាប់ជួនកាលវាបាត់បង់វាធ្វើឲ្យយើងបាត់បង់សេចក្តីសង្ឃឹមនៅក្នុងជីវិតរបស់យើងដោយសារតែបញ្ហាដោយសារតែសម្ពាធដែលគ្របដណ្ដប់មកលើជីវិតរបស់យើងផ្ទាល់ដូច្នេះយើងតែងតែនឹកឃើញពីការឈឺចាប់នោះវាជាប់នៅក្នុងជីវិតរបស់យើងហើយគៀបសង្កត់នៅលើជីវិតរបស់យើងពីព្រោះតែយើងអត់មានសេចក្តីសង្ឃឹមនៅក្នុងជីវិតរបស់យើងយើងមិនអាចងាកចេញពីការទាំងអស់នោះបានលោកយេរេមៀជាមួយនឹងជនជាតិអ៊ីស្រាអែលក៏ដូចនោះដែរលោកនឹកឃើញអំពីការដែលគេគៀបសង្កត់ទៅលើជីវិតរបស់លោកនិងប្រជារាស្ត្ររបស់លោកពីការដែលគេធ្វើទុកបុកម្នេញទៅដល់លោកនិងប្រជារាស្ត្ររបស់លោកដែលពិបាកឲ្យលោកនឹងបំភ្លេចពីការទាំងអស់នោះបានដែលពិបាកឲ្យលោកនឹងធ្វើយ៉ាងណាដើម្បីឲ្យអាចចាក់ចេញពីការទាំងអស់នោះបាន
ดูเช่นไงโดยซาแต่กาเหมือนไอ้บุพเพนุเรียนเมียดังคลวนทาคลวนกับปงแต่คลายแต่จิตที่สกอมุ่ยที่กู้ที่สกอในสกเรชื่อจับในครองชุดหายที่สกอในสกเรชื่อจับทั่วอ่อยชีวิตมนุษย์กันแต่ชื่อจับไทม์ที่ทั่วอ่อยชีวิตมนุษย์กันแต่อสังคมไทม์ที่เพื่อเอาชีวิตของยืมมันอาจมือเคยเอาไว้ได้ยืมอาจมันดอกสลายบางปีพลูแต่ยืมทัดในกล่าวเพียบชื่อจับได้เมียนในขนมชีวิตของยืมมนุษย์เพื่อเอายืมชื่อจับมนุษย์เก็บสังกัดยืมมนุษย์เพื่อหยุดบัดมองสิ่งใดสักสารปัญหาเซ็งๆเพื่อเอายืมบัดบองสกเรย์สังคมปนตายซุ่มกับเอายืงครูนไอทวือเอาครูนไอบัดบองสกเรย์สังคมทวือเอาครูนไอจวบหนึ่งเชียร์เตสกอในปัญหาในขาชื่อจับแต่มีในครองชุดบ่อยยืงไอโนคือชื่อการลูกบ้านในยืงไอดอกจันยืมมือทาตาเยเรมียกิดด้วยมาได้ดำไปเอาโลกอาจจะเจนปิกาต่างหน่อยในขนมบอร์เตปจุ่มปุกตีใบคอตีมาเผยมวยนั่งมาเผยปียำอ่านชูนโลกเนี้ยแต่ไอ้เรื่องนี้ขยมช่างกิดดอลเอาไว้เอาไว้แต่น้อมเอาขยมเมียนสิกได้สังคมดูเช่นนี้ลูกเจริญมีปัญพระธาบันในเจธาไอ้เรื่องนั้นขยมดอกกำลังบอกขยมเช่นพี่เอาจิตเตสกอในสกเรชจับหน่อยในอัตตะกาในจุดโลกในสกเรสลับขยมดอกกำลังบอกขยมเช่นมาหายขยมกึศพี่เอาไว้ไว้ได้มีนสกเรสังคมไว้นำไปเอาขยมไอ้ทั่วเอาไว้ได้ขยมสกับหนุ่มอ่านปนท้ายบอกขยมเนื้อแต่กล่าวเนื้อสกเรชจับตกลงบ้าได้ขยมจูบเตะสมเพียรได้ขยมบานรองในครองชีวิตบอกขยมขยมนั่งมันอายทั่วเอาไว้สำหรับชีวิตบอกขยมเอาภาษาหลังหลังปัญญาบอกขยมกึศเพียรเอาไว้ได้เชี่ยสกเรสังคมขยมนั่งช่วยชีวิตบอกขยมเอากันได้ภาษาหลังดิฉันได้ลูกเจริญเมียบานเมียนภาษาในครองชมพูตีมาเผยมวยคอตีมาเผยมวยท่าแต่ไอ้เรื่องนี้ขยมจ้องกึศดอลเอาไว้เอาไว้ได้น้อมเอาน้อมขยมเอาเมียนสิกได้สังคมลางวิ่งตาเอาไว้ได้น้อมเอาลูกเยรมีเมียนสิกได้สังคมลูกจำกึศดอลเอาไว้ได้น้อมเอาลูกเมียนสิกได้สังคมตาใส่ได้น้อมเอาลูกเยรมีเมียนสิกได้สังคมข้อที่มาเผยปีบันใจท่าคือขยมนึกดอลแปรฮาร์ตีซับบาร์โรรบบ์แปรอมาจ้าได้เหมือนเจริญลดព្រះអង្គមានប្រាតីមេត្តាណិតអាសូរចំពោះខ្ញុំឥតទីបញ្ចប់ដូច្នេះលោកជេរេមៀបានប្រាប់ថាឥឡូវហ្នឹងខ្ញុំលែងគិតអំពីទុក្ខលំបាកខ្ញុំលែងគិតអំពីការរកគៀបសង្កត់ការធ្វើបាបតែដែលនាំឲ្យខ្ញុំអស់សង្ឃឹមតែឥឡូវហ្នឹងខ្ញុំគិតពីអ្វីដែលមានដែលធ្វើឲ្យខ្ញុំមានសេចក្តីសង្ឃឹមវិញគឺលោកជារមៀចង់គិតអំពីប្រហារតីសប្បរសរបស់ព្រះជាម្ចាស់និងប្រហារតីអណិតអាសូររបស់ព្រះជាម្ចាស់យើងដឹងហើយថាព្រះជាម្ចាស់មានប្រហារតីសប្បរសព្រះអង្គតែងតែលើកលែងទោសឲ្យយើងទោះបីជាយើងប្រព្រឹត្តខុសបែបណាក៏ដោយតែបើយើងបែរទៅរកព្រះអង្គអង្គតែងតែលើកលែងទោសឲ្យយើងនោះហើយដែលធ្វើឲ្យយេរេមៀមានសេចក្តីសង្ឃឹមទោះបីជាជនជាតិអ៊ីស្រាអែលបានប្រព្រឹត្តទោសនឹងព្រះជាម្ចាស់តែពេលដែលគេដឹងកំហុសហើយគេបែរទៅរកព្រះព្រះអង្គតែងតែលើកលែងទោសឲ្យគេនោះហើយដែលធ្វើឲ្យយេរេមៀគិតថានោះគឺជាសេចក្តីសង្ឃឹមខ្ញុំគិតពីអ្វីដែលជាសក្តិសង្ឃឹមវិញមិនគួរណាគិតនៅតែគិតពីអ្វីដែលនាំឲ្យវេទនាដែលនាំឲ្យទ
คลายแต่จีเตสโกในกาชีจับนุ่งไรนุ่งจมดักตีปีลูกเยรมีธาลูกเยรมีกึศอัมพีประหารตีอานัตอาโซระบอกประจิมจับประหารตีอานัตอาโซนุ่งไรได้ทั่วเอายืงต่อเหนียอาจสะสายหลังไปทั่วเอายืงต่อเหนียอาจมีอมนอหลังไปในครั้งชีวิตมาเยอะทุกอายุอาจยืนยิ้มมาดองติดหลังไปหลังซาแต่ประจิมจังจีเปรียได้อันนัตโซบอร์เตจุมปุกตีใบคอติมาภัยใบบันใจท่าเปรียงแต่งใต้สมได้ประหารตีซอบบรอหนึ่งประหารตีอันนัตโซนี่ซาจีทำไมเรียงรอพรึกประหารตีสมัครตรองระบบพระองค์เมียนตุ่มพมถุ่มไปไกลดูใช่ไหมลูกเยรมีบันท่าพระองค์ประหารตีสอบบรอหนึ่งประหารตีอันนัตอโซตายแต่พระองค์ตายแต่สมได้เฉียดยังรอทั้งไงเมียนในท่ารอกรุ๊ปไปเวลีพระองค์ตายแต่สมได้ประหารตีตั้งปีนู้นหายประหารตีอันนัตอโซตายแต่ทั่วเอาชีวิตมนุษย์สลักสลายพลัดโดหลังทำไมเกตตัวบานเอาไว้แต่ทำไมในครั้งชีวิตบกีเกตตัวบานในกายกจัดประหารเต็มตุกนักปีเปรียจะมาจากมาดองเกตเกตตัวบานกำลังทำไมในปีได้เกตตัวประหารเตี้ยอันนัตอาโซปีเปรียจะมาจากดูใช่ไหมลูกเยรมีธาไอ้เลิกนี้ขยมเล่นกิดอัมพีเอาไว้แต่น้อมเอาขยมคลายไปเจียติที่สกอในสิกไรชีจับที่สกอในกาอักสังคมที่สกอในกาบักตึกเจ็ดแต่ขยมดังกิดเอาไว้แต่ทูเอาขยมเมียนสิกไรสังคมกิดเอาไว้แต่น้อมเอาขยมเมียนสิกไรสังคมแต่น้อมเอาขยมเมียนกำลังแต่น้อมเอาขยมเมียนเพียบสักสายลางวิ่งได้น้อมเอาขยมเพื่อเอาไว้ได้กันแต่ประสาทไทยดิตติดดูใช่ไหมโลกธาลูกคือเชื่อจำนวนสำคัญได้โลกตรึดังให้เขาเวียเกียกามวยได้ยืนตักเนี่ยตรึงยุลอัมพีบ่มนองปฏิบัติบกเรียนจิมจันึกข้อของปีมวยระบักสัตว์จมพุกติดับประมวยข้อที่สามสบวนมันใจธาโจเลิกนำกลางพระองค์จักตบัดพระองค์สับบรอประหารตีเมตตาการณาระวังพระองค์เนื้อสัตว์เทระหดต่อตังพระองค์พาตีสับบรอพาตีเมตตาการณาระวังพระองค์พาตีอนัตตโซพระองค์คือนั่งบันไดบัดบังดูแลพระองค์ได้แต่มีนสำหรับยืนเฉยดูเช่นนี้ตัวใบจะยืนทะเลแต่ขนมสถานเพียบแบบนากระดอยแต่ลูกเนี่ยคงอ่อนสังคมคงอัดในญาติเอาคงหอกระบอกลูกเนี่ยกรุบกรองเลยชีวิตบ่เนี่ยหายทั่วไอ้ลูกเนี่ยคลายตัวเชื่อสติสกอระบอกวิ่งคงอ้อยการชื่อจับระบอกเนี่ยทั่วจิตมันจะเลยชีวิตบ่เนี่ยหายทั่วไอ้ลูกเนี่ยคลายตัวเชื่อสติสกอให้น้อมไอ้ลูกเนี่ยเคลียร์ตัวขนมกาอ่อนสังคมและตะขนงกาได้ขมิ้นพลือหนึ่งอาจนาตะมุกเตียบานปนตายตะสำลังมือตะเปรียจิมจังทั่วโดยเยรมีเยรมีธาไอเลยนี่ขยมแรงกึศพี่เอาไว้ได้ทั่วขยมทะเลจบเอาไว้ได้ทั่วขยมออกสังคมตายขยมบายมากึศปีเปรียจิมจังได้ทั่วขยมเมียนสิกไรสังคมหลังไปยมกิดอัมพีบ่มน้องพาตีบ่เปรียกคือเพียบสับบรอกบ่ปองบ่ขยมใบบ่ปองปองหนังเล็กเล็กตกขยมยมกิดปีพาตีอันนัดอโซบ่ปองจุดดังคาปองหนังทั่วขยมสระสายหลังวิ่งปองทั่วขยมอาโชหลังวิ่งปองทั่วขยมมีนกำลังให้ปองทั่วขยมบานตะตัวปะโปในขนมชีวิตบ่ขยมหลังวิ่งส่งแปลกประเทียนโปดลุกแหน่กลางคืน
ยมรำพึงทาเมรีนี้ช่วยดลุกเนี่ยต่อคนนี้ดำใบไอ้ลุกเนี่ยอาจเงือบโชว์หลังเป็นมาดองเทียดอาเมน